biasa mukcawa panti mukcawa cugi narara maria iku iku mukcawa sak samai ba kakete nge biasa ba agri bibiong jok biasa nang ni cugi ba ayo angku ada au mukcawa biasa a ada amara joma cugi ama cugi joma bisa tak sa dongwa dongwa mung ya nambar getal dongwa paan tau ba nama mung pon ka ini etna nanggen ha ayo mai tak kebering tu nak nunjuk kasam se ni bua oh halo ka syuk ti nak ni ring ton de angku mak syet tama mak syet tinga anga a mi jaw nak cha nambar ar ke pa nak ni ring ton nun ke panan ka su wang pil jok ni ha kasam se na dak paro na a na angku krong nei bana jok ken ma Anga anak ko chanchi aro de jokke na de grong na ibana nimna. Iba buta ko dene. Anga lady cycle ko sali ang napang. Mera. Ya mi chitti da batani. Ani chola ko gan thai jokune. Ba chen na pul thari sa thari sa jeung lupi a. Chishma ko gan phela ko. 양이 졸라고 비가 나가 나는 목적이야. 나 양이 졸라고 많이 나가 나 아이바 채 나가 가는 거 아이 낙플이. 아래 주스만 미잘 마마 언니 라박 바코 바차 스텔라 김 나가 나온 거 아이. 에 팔라 미직 나 집도. 아마 팔라 뿐 나 팔라. 주스만 비 그긴데 이제. 미용 스코 양이 주스만 하. 라박 반지 그런 나가 나온 집에. 어 자니 자 안 탕고 바로 동기자 마마 나. 자니 졸라 바르세 나 반지 그런 나 가둥 거니. 어느 짱아데 아래 솔라 바로 그 먹을 뭐? 얘 폰 꺼 나 반이 그만 봐. 반이 그만 봐. 나 이 폰 안 오케이 심플 함데. 나 이거 아 민지한 발에 쪽 문제 차 보면 나. 얘 폰 꺼 반이 그만 봐 죽나? 나 차 와 뭐? 미차 동화 고 이샤 비자. 나 아데 너무 답게 누나 말고 반성우 사자이 아리 사자이 아리 문나. 미차 거 아마 안나 봐 있다. 아마 한 이틀 문나 나 와 사치 상우 돈으로 돈이 문나 갔다 와. 나 이 나 전 미나 끼 동화 니 문자. 아니 아비 그거 엄마 안돼 발로 같이 다 까고 나한테 남 느끼자 녹구나 나와 녹아 카라 나 아까 자주 먹지 삼매 봐 맞지 스카지 남게 안 친구들 딱 불린 느끼 저 느끼 롱 하죽 매 남게 살라 쟤 나 발 부자 코 라방 와 주말 코 얼룽 와 산 농 와나 만지랑 너네 아까 누구 먹고 시기 자고 봐 하 산 농 와나 하리 달리 라자 발로 같이 딱 난 야 누가 언니 배 카레 Mana nak ikut mana? Ini kita nak kau aku pun bak. Mana ikut dulu itu ayah ni beg ni nak kau ada. Misa mang mal apa kepala ya? Ang ni baca cakap. Ya pun kau baca awal di. Tula bala kung kung kan nuni kung kung ang ni. Tula bala kau hakan nuni. Ya budi pakai bangga. Tak sekelak dia on namang. Cepat hari ramang kalau cakap. Gun dulu saya budi pakai. Abi, apa tangan cakap mana? Mana tak aku tahu na. Aje nak apa nangin pak? Maya kam nangga tangga tangga. Mana cakap dia tunggu ah. Angka dongsa ni, oh angka nak kuah, angka nak mua, angka nak kuah ni tu kunuk ni, mandi rana angka nak nak ni, na ya macam kuah, mai makan tu nukim ni na macam apa, macam dongsa deh macam, mai ba, na ini macam apa, siapa bawa dongsa, ini siapa bawa dongsa deh, ada kenari an api deh, kenari zaman tak kau bungja ha, watpo ni watpo watpo ya macam kuah, ya macam kuah watjau deh na ada yang nak kuah dongsa macam dongsa mandi rana angka ni, ya macam deh panah panah. Jak panam jak hana, wat nang kita wat nang ya. Wat jam aja anda. Jak nama apa jak nam jak hana, jani pon jani tulang jana, rak jol jol kol jol jol ekjol jol takari ane ya mandi de. Siapa? Ipa si bayi dong hana be ya. Rak nama jawa rak nama jawa na panti an a a. Nam bri a ru a ru kuja panti tambi ru a ru a ni mang mang. Jek man jawa jok ngga ba kita. Baca ni bau ni di sya di sya di pa si bayi aku dong nak mana. Dongna mak jawa, dongna mak jawa. Bisa dong apa yang hal dugin bah, nak dugin bah. Nah, aku nak aku bukul bukul lagi akan bantu mama. Ada nama yang aku di sekian ni, nak pora nama tang pora ibu. Tangkap pasca nak nangas kata tak kalau jawa dah deh. Yang macam tu guru nak tangkap pasca mungkin mau. Mak jawa rumah ni nak kau macam tu ni, yang akan wah. Nangsi nangkra hari macam tu ya. Tak kerja sekerja. Kali tangkap dongjang ada. Nangku macam dongge, nangku macam apa? Nak aku bayar macam tu guru ni nama jawa ni, angah yang ini ke? Siapa tak payah lupa. 내가 동장 하대! 난거 미쳐봐 동종게 남아 손해배! 오끝난가 거봐라 아이겐! 비싸 동거봐! 아! 쓰족대 얘 미쳐야 돼! 오끝난가 거봐라 아이겐 나 닥부롱아!
รักอีมึงนั่งกับชินคือจะให้ตักงวยไอ้บิชาดีดิดีดีก็เติมอังยากันนะคุณมาหนีกิจใจมิชโครไอ้มึงนะอังนี่นกุนารมบ่เด้เบียดกะทับนั่นมาชันจาวารุรุรุเกลามาสงสารนี่คุณลูกชายเรนบ้านมันจาวอีบ้านมันจันทร์ช่วยกันนะอาเดนามานาสกิมตุงก์ถ้าเราไปพิชาก็หาเดนามินกังอาเดนางานาสกิมตุงก์จะดูดวารีไปพิชาเดเดนามินจังอาเดอีบ้านมันจาวอีบ้านมันจาวมิชโครไอเดนอาเดอากริปเลี้ยงยี่มข้าวเรศเอร์กิมสุกนายเบเน่นายพิชานะอีบ้านมันจาวนะอีบ้านมันจาวมีสงจาวันถ้าไม่มีสงจาวนักนางอะนางคนไอ้กูบีบข้าวนางงจคุณอาบิบกจะมีเองคือพลุงจุกอะไรสิ่งอันนารักพลุงจุกปะเฮ้ยเบคคุบะมันเนี่ยมันบ๊อบพลุงจุกเบคคุบะกันเนี่ยมันเนี่ยมันบ๊อบพลุงจุกนึกจำตัวชุกชุกกันนี่ขับไปฮะรำรำอาคอสต้องอิมเนี่ยก็เช้าอันพลังงอสคุณนังตัดพลิเช้าจุกเป็นชิ้นตึงอ่ะเนี่ยงานสิบกนั่งพลุงจุกโอ้ใครบางคนสิวันนี้สิ่งสิบพลุงจุกพลุงจุกนี่ติดกันนั่นจะมันที่คนมาด่าเด็กเอาไว้บ้าโอ้ยอาบีวัดตึงจ้ะอะไรนังคุณเด็กนอนโจ้จ้ะสายอาบีนี่แหละนอนโจ้นังคุณได้บีชาตรงวันนะอาจารย์เด็กปัดรถไทยนกยาบีใหญ่นกโอ้ยาบีปัสสิ่งอะไรก็มาเดี๋ยวอาบีปะกุฏิเซนกันนะกังเกตเกตารีขี้สังบอยอมดักยี่มึงนะบีนี่ชกครับรักยิ้มนะชิเอรักเขาของอัสลามันดีมากเชื่อได้มามันเบียชิเอรักโปรโมอาบิกปะยังได้บิชักบิชักตามันได้ทิกเซนนั่นมันจะอนุกิดาบิกปะดีนั่นขึ้นกิจันทิกเซอนุหันมาอินุกชิกปะเนี่ยดูอ่ะกูชัดดีชิจังไปทางทางนักเก็ตมันลิมนะมักสเล็กก็มายามิชกี้นี่ดูนี่กันเนี่ยบิชักยังรู้ละมังงานะบักกูจะหาเบียบานุนบัตรชันรู้ดงงจกมาชูมาติกันกิจ้ายามีชิคกุนเบียกูกรงเนี่ยองแกนอังดัลินจาวันนี้มีชิคกุบันเร็กเร็กโฉดติเกี่ยวแต่กินดัลยาเด้ยามีชิคยันนี่วัดกูจะนั่งตักหัวคนอันท่านนี่มีชาสักสัตว์ดงหัวคือมีชอบจะให้ยาทันที่ยากูเลิกกันรังคุปมุกชันนะบักพักทิมบักให้ยารันดิสข้าคู่ทันที่เมื่อดงนั่นใจยามีชิคแกนึกจุกคนเดียนี่ตุนบ้านยามีชิคกังอ่ะอังจะบีคนนั่นได้ดีว่ากุมจังก็ได้อังนี่สมองวินิจฉัยมันได้ดูโอ้กิสกันชูกงจ้าจุกแม่สมเชื่อว่าแต่อันบัตุกี้แต่อันบัตุกี้ที่มันอาบิบไปดีอ่ะนี่มันข้าวหวานดักเพลนักน่าจ้าเสียจีกรึกันอันนั้นเป็นเงินนานุดักกรึกกันยังไงอายูยังงี้มีชิดนี้ตึกปะคนก็หาจุกดีอ่ะอังนี่แต่อันนี้บีกูดีมกรนั้นนี่ตึกงจกอังนี่จงก็ปะคือวัดตัดคือจะเอาเงินงานเดวัดขนาดกันเงินงานแต่เดี๋ยวได้ดูเด็กเงินงานแต่เดี๋ยวพี่ร้านเด็กวัดปุ่นเนี่ยวัดปุ่นเงี้ยจงก็ปะคือไอ้หมกเนี่ยวัดปุ่นหมดปุ่นสุดที่มีชิดนะเดี๋ยวคุณสบุตรเด็กคนนี้ไม่ได้แล้วรามาเราดีกี่ขาเจ็บตัวน้าเราไม่น่าช่องอีชับกิจังเงี้ยจงก็ปะคือหมกชัดแข็งอ่ะน้าบ้านช่างก็ไม่ในชับกิจังน้าบ้านรามาเราบุตรงจงบุตรงจังอ่ะเด็กอังกฤษนักคนเดียบมึงนึกมามันคนนั้นเห็นนรกเน่นักจงคนน่ะบุดีเผานั้นอันดราจินักมัวนี่มาข้าศึกจินักมัวอันดราจิลูบ้านอันดราจิลเจ้าบ้านอ่ะบิ๊กป้าดงอ่ะอะไรมามึงสรุปว่าบิชาดีพัชิบารังคนเนี่ยจานี่ศึกป้าอันนี้บิชาไปรักคนใดดงนอนเจ้าว่าไอ้นี่ก็มันสุดงนอนจริงอ่ะมาสิจ๊อกมันดีกว่าสุกิจามังมังงี้อังนี่จงก็แบบคนมุขชนะครับกิจามันมุขชนะบิ๊กอ่ะนี่จงก็แบบแบบเด็ดสุดจ๊อกเดลซี่บักเดลซี่สโลบัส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 เบเดอันท่านละกุ้งนั่งเงี้ยใส่เบเดจังกี้ถังไฟงานก็ตักกี้มึงนะบาจารีตักกี้เดจังกี้ถังคุณใจเงี้ยสิจุกิซึมคงคงตักกี้ชิปกรัมตักกี้กิซึมอะคนสนุกแก่คนชิปกรัมตักกูไม่ปะกิซึมโอบะเบเดกุ้งนั่งเงี้ยใส่เบเดกิซึมอีมันได้เบเดสไลเบเดเบเดกุ้งนั่งเงี้ยใส่เบเดจังกี้ถังเงี้ยเบเดมาสิจุนายคู่นักก็ตักกี้ในเบเดอัลลึกกะปัลลึกกะตักกี้จังกี้ถังก็บอกใจเบเดนักก็ตักกี้ในเบเดจะก็ไปสักสัตว์ดงยิ่งมันน่ะกันลีมันน่ะทันที่รู้ก็ปกใจไปเด้เอ้ยน่ะอัตมข้าวตะกันมั่งมั่งอังคุจิกรุกน่ะปัตเตมันเน่น่าว่าถ้าว่ามข้าวตะกันนี่ตะกันนี่อังคุน่ะอัตมข้าวตะกันเองคุณบ่ถึงนั่นแล้วนกมันนี่ใช่หรือไม่บ่นกบ้าสบายจิ๋วไม่นี่กูมันอีบ้าบ่อังอ่ะดาวจุลจุลไอ้นกอือฮะอะไรอะไรมันจะวะอีบ้าอะไรกันอือฮะน่าอะไรมีจะวะบ้านอะไรบ้านนี่ก็พ่นนี่ก็พ่นถ้าเกิดบ้านนี่ก็อะไรพ่นเข้าบ้านเราคนเดียวอังน่ะบ้านมันได้ละกันเพลงไงกูบ่าส
ขาวันกี่ตะกุระท่านจงก็ไปคนละนักคนละมุขชนะอาเกตนักคนละอะไรพอนพารุกีบันนี่คนละอะไรพอนเช้าบันนี่คนเดออะไรว่ามันดีรังนึกกินน่ะข้าหน่อยอาข้าหนักติงอะไรบ้างขาวันกี่ตะกุระท่านจงก็ไปคนละมุขชนะนักคนละคนละคือซึ่งในกำลังกันเน่คือการจุงเย็นอะไรนี่ดักผู้ลิจาวก็ถุลิถุลิมนะบทน้ำเขาอ่ะไม่ถุละกำบ่นั่นคือซึ่งในด้านทางกันตรงนี้นักอีพอนจะข้ากับป้าได้เช้ากับป้าละสองบ้างเช้าจ้ะนักก็ตักกินได้ที่นกตั้งวันเดียดพัชชีบะไอเดียดงคุ้งใจเงี้ยมาชิจุเออมิเชกอาบทน้ำเนี่ยนักเนี่ยพัดลับเนี่ยเส้นนะเดียพัชชีบะไอเป็นดงนักอาหินจุมาชิจุบทน้ำเนี่ยนะนักที่ชาวสู้มาหน้าบ้ชุ่มมาหน้าบ้านไอเชกบ้ามันดงจังวะมาชิจุแล้วนะอ่ะอารมณ์แต่ที่ชาวสู้ชาวสู้นั่นนะเดียปีศาจบังควายกันบังควายกันบังควายกันไอเดียนี่เป็นอะไรนกคนอะไรเชกบ้าเขาเดินบ้านมันจังวะมาชิจุเอเจนต์เดบังควายรู้มั้ยเอเจนต์เดบังควายงั้นนั่นสตรีงี้โอ้ยจินต์แต่ดงเจอดีวิธีไอ้นุ่มนี่ฮะที่เนี่ยสกมันนักคนอะไรนี่ว่าแต่เจ้าว่าแต่เด็กกำเร็คคำเท่งนักคนเดี๋ยวมึงข้างอ้นแต่เด็กเพสทูเพสอะไรนักเมียว่าใช่หรอคือนั่นลูกไม่ไปเอาชาเดลิกเข้ากี่พี่ดงก็ไปเอากับพี่เนี่ยจินต์ได้สิระบุบุอ่ะคือนักวัดตานังเงี้ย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 อังเงี้ยดงก็ไปเอาคนเดี๋ยวมึงข้างอ้นจะวัดตานังเงี้ยวัดตานังเงี้ยนักคนจะคุ้มไม่ตัวระบุจุดบุอินุฮะที่บีบีไรกันเนี่ยวัดตานังเงี้ยอังเงี้ยดงก็ไปเอาคนมึงข้างอ้นจะวัดตานังเงี้ยวัดตานังเงี้ยนักคนจะคุ้มไม่พักแล้วตะกี้แตงกี้ทางบ้านเขาเดินมุขชันจะอ้าวเราเชฟทำยังช่างโคก็สุดยอดมิชิลนักนี่เจ๊กิตาเชฟเล็กกิมชงโอ้ว่างั้นเด็กนักนั่นดิเข็นนั่นนี่นั่นดิฉันเชียงไงอะไรเข็นเท็จจริงจ้านักนี่นักนั่นเข็นนี่แตงเด็กก็สกุลดัชชี่จะมาชิจูนักนี่กิช่างจังบุรุษตะกี้มันน่ารุ่งตาลกับป้าโคชงกิติมชงน่าเป็นเข็นจังอ่ะดิมันจะอากาศสู้ช่างช่างจ้ามุกก็รุ่งบริชัยได้มั้งมั้งมุกก็หนึ่งมันจะนั่นสเปกอากาศนุ่มมุกเดียบมือยองจกมุกเดียนะอันนี้สเปกอากาศนุ่มอ่ะอังอ่ะอันบริชัยดิช่างดิปักอีนก็มันนั่งช่วงที่นึกก็มันสเปกเขาได้กันนั่นนั่งคุยจังหวะมาชิจูมาสเตน่ากันนุ่มอันตะกุไอชิชมาคว้านั่นนี่คือไม่ไปกิช่างเชิดกิมชัวนะเด็กแข็งใจเนี่ยนั่นเดี๋ยวภาษากูบดีจาวันจะกูนี่ละบีบีกันเดี๋ยวสเตน่าเดี๋ยววัดปุ่นี่วัดปุ่งก็จะกูบอกวัดปุ่งอังก็จะกูบอกวัดจ้าตาเด็กนี่สั่นปุ๊บปุ๊บก็ตกแก่นะคุยมาชิจูนั่นมิชนะ